హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ గమనించండి, నిన్న సాయంత్రం నుండి ఈ టైం వరకు కూడా ఎడతెరిపి లేకుండా వర్షం అయితే పడుతూ ఉన్నది. ఈ వర్షం వలన విపరీతం వాటర్ అయింది, చుట్టుపక్కల మొత్తం వాటర్ అవుతూ ఉంది. మన కోడి చూడండి, అంత వర్షమే కూడా మనకి ఒక్క కోడి కూడా మనము తడవనీయలేదు. తడిసిందంటే కోళ్ళకు డిసీజ్ వస్తూ ఉంటుంది. సో చూద్దాం మన చుట్టుపక్కల ప్రాంతాలలో వాటర్ ఎలాగుంది. చూడండి, ఇది మన కోళ్ళు తిరిగే ప్రదేశం. డైలీ మన కోళ్ళు ప్రాంతం తిరుగుతూ ఉంటాయి. ఈరోజు కంప్లీట్గా వాటర్తో నిండిపోయింది. ఇది మన కోళ్ళు తిరిగే ప్రదేశము కంప్లీట్గా వాటర్తో నిండిపోయింది. అంతేకాదు, మన ఇంటి పక్కనే ఇటు సైడు మన ఇంటికి లెఫ్ట్ సైడ్లో చూసుకున్నట్టయితే చిన్న మోరి ఉంటా ఉంటుంది. ఆ మోరి మొత్తం నిండి ప్రవహిస్తూ ఉన్నది వాటర్. చూడండి ఒకసారి. ఇంత సిచ్యువేషన్లో కూడా మన కోళ్ళు అయితే మనం తడని లేదు. వాటికి ఇప్పుడు ఫీడ్ ఎలా పెట్టాలి అనేది సమస్య మనకు. ఎందుకంటే బయట అయితేమో ఇది ఓపెన్ తిరుగుతాయి కాబట్టి ఫీడ్ తీసుకుంటూ ఉంటాయి. మన కోళ్ళు బోన్లో ఉంటూ ఉంటాయి, జాలీలలో. కాబట్టి మనమైతే ఫీడ్ పెట్టేందుకు మనకి ఇబ్బంది లేదు. ప్రతి ఒక్క బోన్గా ఒక జగ్గు ఉంటా ఉంటుంది, మన వాటర్ జగ్గు. ఆ జగ్గులో మనం ఫీడ్ పోసి పెడతా ఉంటాం, క్రమ్ములు ఫీడ్ పోతూ ఉంటాం. చూడండి, ఇది మన ఇంటి ముందు ప్రాంతం. ఇది మన ఇంటి ముందు ప్రాంతం. వాటర్ ఫ్లో అంతా కనబడుతూ ఉంది కదా, అది మొత్తం కూడా మన ఇంటి ముందు ప్రాంతము. అట్లాంటి ప్రాంతంలో మన కోళ్ళు ఎలా ఉండాలి, ఇంత వర్షంలో కోళ్ళు తడిస్తే రోగాలు వస్తూ ఉంటాయి. తడవకుండా మనం ఎలా ట్రీట్మెంట్ చేయాలి, ఇది మనం అయితే ముందు తెలుసుకోవాలి. చూడండి, మనమైతే క్రమ్ములు ఫీడ్ ఇస్తూ ఉన్నాము. ఇది 70 కిలోల బ్యాగ్ దొరుకుతూ ఉంటుంది. మనము కుళ్ళ కూడా అమ్ముతూ ఉంటాము. కొంతమందికి 30 కిలోలు 40 కిలోలు మనం పంపిస్తూ ఉంటాము. ఎవరైనా కావాల్సిన వాళ్ళు అయితే మనకు కాంటాక్ట్ చేయొచ్చు. మొబైల్ నెంబర్ ఉంటా ఉంటుంది డిస్ప్లే మీద. చూడండి ఫ్రెండ్స్, అది క్రమ్ముల ఫీడ్ అనేది ఈ విధంగా ఉంటా ఉంటుంది. ఇది మనకు 2 రకాలు ఉంటా ఉంటుంది. చిన్నపిల్లలకు ఒక ఫీడ్ ఉంటుంది, మనకు నెల లోపు వాడుకోవచ్చు. నెల తర్వాత ఇది గ్రోయర్ ఫీడ్ అంటూ ఉంటాము. పెద్ద కోళ్ళ నుంచి వెళ్ళి 6 నెలలు సంవత్సరం వయసు వరకు కూడా మనం వాడుకోవచ్చు. ఇదైతే మనం పెడతా ఉంటాము. దీన్ని మనము ఏ విధంగా పెడతా ఉంటాం, మరి ఇంత వర్షంలో ఫీడ్ అది కాస్ట్ పడుతూ ఉంటుంది, మనకు రేట్ ఎక్కువ ఉంటుంది. కాబట్టి మరి ఏ విధంగా పెడతా ఉంటాము అంటే, మనకు ఒక్కొక్క బోన్కు ఒక్కొక్క జగ్గు ఉంటా ఉంటుంది. ఆ జగ్గులో ఫీడ్ పెట్టి వాటికి పెట్టడం జరుగుతూ ఉంటుంది. కోళ్ళకు మనం పెట్టడం జరుగుతూ ఉంటుంది. అలా పెట్టినప్పుడు అవి తీసుకుంటూ ఉంటాయి. చూడండి, మనకి కనబడుతూ ఉంది కదా, కోళ్ళకు మనము ఫీడ్ పెట్టేది ఫీడర్ ఉన్నది. ఆ ఫీడర్లో మనమైతే ఫీడు నింపి వాటికి పెట్టడం జరుగుతూ ఉంటుంది. ప్రతి ఒక్కదానికి వేస్ట్ కాకుండా జగ్గుల్లో పెడతా ఉంటాము. ఈ రోజు మొత్తం కూడా మన కోళ్ళని విడిచిపెట్టే పరిస్థితి లేదు, ఎందుకంటే వాటర్ విస్తారంగా ఉంటుంది కాబట్టి విడిచిపెట్టలేము. ఈ విధంగా ఫీడర్లో కానీ జగ్గులో కానీ మనమైతే ఫీడ్ పెట్టుకుంటూ ఉంటాము. ఫ్రెండ్స్, కావాల్సిన వారైతే మనకు సంప్రదించవచ్చు. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా మీకు డౌట్స్ ఉంటే కామెంట్ మనకు తెలియపరచండి. ఓకే ఫ్రెండ్స్.